వాహిని మీడియా ప్రేక్షకులకు నమస్కారం. ఇప్పుడు మనం దగ్గు, జలుబు, వైరల్ ఫీవర్, ఆస్మా వీటికి సంబంధించి మనం ఇప్పుడు తెలుసుకుందాం. మన ఆయుర్వేద వైద్య విధానంలో వాతం, పిత్తం, కఫం అనేటువంటి సమతుల్యంగా ఉంటే మనకి అన్నీ బాగానే ఉంటాయి. కానీ ఈ సమతుల్యత లోపించినప్పుడే మనకి ఇటువంటివి ఈ దగ్గు, జలుబు, తర్వాత ఆస్మా, తర్వాత వైరల్ ఫీవర్స్ అనేటువంటివి కలుగుతూ ఉంటాయి. వీటిని నివారించడానికి వీటికి ముఖ్యమైనటువంటి కారణం ఏంటంటే వాతావరణంలో వచ్చేటువంటి మార్పులు, తర్వాత మనలో ఇమ్యూనిటీ లెవెల్స్ అనేవి తగ్గడం, అలాగే మనం స్ట్రెస్కి ఎక్కువగా గురి కావడం వల్ల, తర్వాత ఎయిర్ పొల్యూషన్. ఈ రోజుల్లో ఎక్కడ చూసినా సరే మనకి పొల్యూషన్ అనేటువంటిది ఎక్కువగా ఉంటుంది. దానివల్ల కూడా మనకి వైరల్ ఫీవర్స్, తర్వాత దగ్గు, ఈ ఆస్మా అలాంటివి రావడం అనేది జరుగుతుంది. అలాగే వాతావరణ పరిస్థితులు, ఇప్పుడు వర్షాకాలం, శీతాకాలం ఇలా వస్తుంది కదా, ఈ వాతావరణంలో తేమ శాతం అధికంగా ఉండడం మూలంగా ఆస్మా వాళ్ళకి ఎక్కువగా ఇబ్బంది కలుగుతూ ఉంటుంది. అలాగే మనం తీసుకున్నటువంటి ఆహారం కరెక్ట్గా ఒక సక్రమ పద్ధతిలో తీసుకోలేని మూలంగా మన యొక్క జీర్ణక్రియ అనేటువంటిది సక్రమంగా జరగడం లేదు. దీని మూలంగా కూడా మనకి ఈ పైన మనం అనుకున్నటువంటి ఈ వ్యాధులు రావడానికి అవకాశం అనేటువంటి ఉంటుంది. దీనికి మనం తీసుకోవాల్సిన మందులు ఎలా తయారు చేసుకోవచ్చు అనేది మనం ఇప్పుడు చూద్దాం. దీన్ని మన ఇంట్లో దొరికేటువంటి మన వంటింటి సామానుతోటే మనం దీన్ని తయారు చేసుకోవచ్చు. అవి అల్లం ఒక పావు టీ స్పూన్, తర్వాత పసుపు ఒక పావు స్పూను, మిరియాలు ఒక పావు స్పూను, తర్వాత దాల్చిన చెక్క, మీ అందరి ఇళ్లలోనే ఉంటుంది అది, దాల్చిన చెక్క కూడా ఒక పావు స్పూను. అంటే ఒక 2 ముక్కలు అలా తీసుకొచ్చి పావు స్పూన్ అంటే ఒక ఇంచు ఒక 2 ఇంచులు తీసుకోండి దాల్చిన చెక్క. తర్వాత వెల్లుల్లిపాయకి సంబంధించి ఒక రేఖ, ఒక క్లోవ్ తీసుకుంటే మీకు అది కూడా పనిచేస్తుంది. వీటిని శుభ్రంగా మనం మిక్సీ పెట్టేసుకుని వేడి నీళ్ళల్లో ఈ తయారు చేసినటువంటి దీన్ని మనం ఈ మిశ్రమాన్ని వేడి నీళ్ళల్లో వేసి దాంతోపాటుగా ఒక నిమ్మకాయ, అలాగే ఒక స్పూను తేనె వేసి కొద్దిసేపు ఉన్న తర్వాత మనం దాన్ని లోపలికి తీసుకోవాలి. ఇలా 2-3 రోజులు కనుక మనం చేస్తే వైరల్ ఫీవరు, తర్వాత దగ్గు, జలుబు వీటికి సంబంధించిన అన్నీ కూడా తగ్గుతాయి. తర్వాత దీంట్లో మనం చేయవలసిన మర్మాలు ఏంటి అంటే శంఖ మర్మం, శృంగాటికా మర్మం, స్తపనీ మర్మం, తల హృదయ మర్మం, హృదయ మర్మం. ఈ మర్మాలను మనం ప్రెస్ చేసుకోవడం మూలంగా ప్రతిరోజు 2-3 నిమిషాలు ఒక్కొక్క మర్మాన్ని మనం ప్రెస్ చేసుకోవడం మూలంగా, ప్రెస్ చేసుకున్నప్పుడు ప్రతి మర్మం కూడా మనం 8 సెకండ్ల కంటే ఎక్కువ ప్రెస్ చేసుకోకూడదు. ఇలా చేసుకోవడం మూలంగా కూడా మనం పైన చెప్పుకున్న దగ్గు, జలుబు, తర్వాత ఆస్మా, అలాగే వైరల్ ఫీవర్స్ నుంచి మనం ఉపశమనం పొందవచ్చు. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి wahinimedia@gmail.com. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.